গইজ্জুম যে প্রথম নম্বরত শিরিকত্তুন নিজরে কোরবানিরে বাঁচাই রাখন ফরিবো। কিয়ত্তুন? শিরিক। এডে হনো শিরিক ন। কুফরত্তুন বাঁচাই রাখন ফরিবো। এডে হনো কুফরর হনো বো বাস ঢুকের নি হনো। ইয়ানর নাম অইয়ে দে আল্লারে ডরাইয়েরে আমল গরা। ইয়ানর নাম অইয়ে দে কি? শিরিকত্তুন বাঁচন মানি আল্লারে ডরাইয়ে। কুফরত্তুন বাঁচন মানি হারে ডরাইয়ে? আল্লারে ডরাইয়ে তো কুফরত্তুন বাঁচন ফরের। আর কোরবানির ভিতর শিরিক কুফরর কিছু থাইতো ন। আর কোরবানির ভিতর শিরিক কুফরর কিছু থাইতো ন। দুই প্রকারর শিরিক আছে, আসল শিরিক, যিবা বড় শিরিক, আর উগ্গা অইয়ে দে দুই নম্বরর শিরিক, যেন নাকি হনকিয়রে দেহাইবাল্লাই আমল গরন। আঁই 4-5 লাখ টিঁয়া দি গরু লইত ফাইল্লে উগ্গা, বেগ্গুনে হই, ফেসবুকত গোডা দুনিয়ায় ইবা ছড়াই দিবো। ইতার তো ভিতরে ভিতরে লেসকনিয়া। এই প্রদর্শনী ইবা দুই নম্বর শিরিক। নেক আমল মানুষরে দেহাইবাল্লাই, মানুষর প্রশংসা অর্জন গরিবাল্লাই, মানুষে ভালা হাম, ভালা হইবাল্লাই নেক কাম গরন, ইবা দুই নম্বর শিরিক। ক নম্বর শিরিক? ইবারে হয় যে রিয়া, ইবারে হয় যে প্রদর্শনীর আমল। ইবারে হয় যে কিয়র আমল? প্রদর্শনীর আমল। হোদা ফোয়ানির আমল ন, প্রদর্শনীর আমল। আঁর কোরবানি শিরিক মুক্ত অন ফরিবো, কুফর মুক্ত অন ফরিবো। আঁরার দেশর মাঝে মাইনষে বাদে গরু গলা ছুরি দি তারফরে হাইত ফারিবা, মিছা কথা। ইয়ান মিছা কথা, ইয়ান মিছা কথা ন। গরুর গলা ছুরি দিয়েরে হাইত ফারিবে, ইয়ার আগে হঅন মানা, ইয়ান ভুল। ইয়াদ থাইবো না? শুদ্ধ হন না? গরুর গলা ছুরি দিয়ো, গোস্ত বাইর গইজ্জো, মাইয়াফুয়া রাঁধিয়েরে দিবো, ফইলা গালর মাঝে গোস্ত টুকরা দিয়ো, লুডি ফিডা ন। ইয়ান মুস্তাহাব। ফইলা গালত কি দিয়ো? ফইলা লুডি ফিডা গালত দি তারফরে গোস্ত দিলে অইতো ন। ফইলা কি দন ফরিবো? গোস্তর টুকরা গালত দি চাবাই, চাবাইলে চাবান যায় মনে হয়, মনে হয় গিলি ফেলে ফেলান গই। ফইলা গোস্ত গালত দিম, তারফরে কি দিম দে? লুডি ফিডা, মিডা কদু যিয়ান মনে হয়। কিন্তু ফইলা গালর ভিতর কি দিম? আল্লাহ আজি অনর মাঝে, অনর মাঝে ফইলা হাইজ্জে, ফইলা হাইজ্জে, ফইলা হাইজ্জে। আল্লাহর মাঝে ইয়ে শুধু গোস্ত। আল্লাহর মাঝে কি? শুধু গোস্ত, ইন সুরগা ন, সুরগা ইন ফরে। ফইলা কি হাইয়ুম দে? ফইলা গোস্তর টুকরা। এই মসলা ওই ইয়াদ থাইবো না? ইয়াদ থাইবো না? ইয়াদ দেন থাকে। অনর শব্দর অর্থ অইয়ে দে অভিধানিক দিক দিয়েরে হাছে হাছাই, হাছে উজু উজুন, মসজিদর আরো হাছে উজাই যঅন, ইয়ান হয় দে কুরবান। তোঁয়ার বাফর হাছে উজাই যঅ গই। এই হাছে উজাই যঅন, ইয়ান অইয়ে দে কুরবান শব্দর শাব্দিক অর্থ। ইসলাম ধর্মত কোরবান হঅ দে এন হাজ গরন, এন আমল গরন, যে আমলে বান্দা খোদার হাছে উজাই যাইবো, যে আমলে আল্লাহ তাআলার নৈকট্য লাভ অয়, আমল ইয়ানরে হঅ যে কুরবান। যেতাইন আমলে বন্দা খোদার হাছে হাছাইবো, বিয়াগ্গিনরে কুরবান হইবো। অভিধানর দিক দিয়েরে। কিন্তু ইসলাম ধর্মর মইধ্যে কোরবান হঅ যে শুধু এক্কান আমল। অনেক রহস্যর কারণে এই নামে নাম দিয়ে যে শুধু এক্কান এবাদতর। যে এবাদতর মইধ্যে বন্দা আল্লাহ তাআলার নামে আল্লাহ তাআলার সন্তুষ্টি অর্জনর একমাত্র উদ্দেশ্যে জানও দি ফেলার, মালও দি ফেলার। আল্লাহ তাআলার নামে জানর উৎসর্গ গরের, মালর উৎসর্গ গরের। ইয়ানরে হঅ যে কোরবান, ইয়ানর নাম অইয়ে দে কোরবানি। বন্দারে আল্লাহ তাআলা যেতাইন সম্পদ দিয়ে দুনিয়াত, সবচেয়ে বড় সম্পদ অইয়ে দে জান, তারপরে মাল। গোটা দুনিয়ার মানুষ দুঁরত্তে 24 ঘন্টা জান কেনে রক্ষা গরিবো, জান কেনে উন্নত গরিবো, জানরে কেনে সুখী গরিবো, ইয়ানর ফিছে। জানরে রক্ষা গরিবার লাই, জানরে বাঁচাইবার লাই, জানর উন্নতির লাই, জানর সুখর লাই, জানর শান্তির লাই রাইত দিন মালর ফিছে ফরি রই। কিয়র ফিছে ফরি রই? সম্পদর ফিছে ফরি রই। জান রক্ষা অইবো দে সম্পদর মাধ্যমে। এ কথার লাই গোটা দুনিয়ার মানুষ আল্লাহ তাআলারে মানক ন মানক, সম্পদর ফিছনে, মালর ফিছনে হায়াতরে, জীবনরে একচেটিয়া বেগ্গুনে শেষ গরি দের। মানুষর সবচেয়ে প্রিয় জান আর মাল। যে জিনিস্সান দুনিয়াত সবচেয়ে প্রিয়, জান আর মাল, এই দুনুয়ান জিনিস দুনিয়াবি হনো স্বার্থ ছাড়া আল্লাহ তাআলার নামে বিসর্জন দঅন, উৎসর্গ গরন, তার নাম অইয়ে দে কোরবান, তার নাম অইয়ে দে কোরবানি। এত্তা গুনা যদি অত অত অইয়ে যঅ, তইলে কোরবান। আল্লাহর নামে দেদ্দে এডে হনো ভেজাল নাই। আল্লাহর সন্তুষ্টি অর্জনর উদ্দেশ্য বাদে আর হনো উদ্দেশ্য নাই। আল্লাহ তাআলারে কেনে রাজি গইজ্জুম ইয়ান ছাড়া আর হনো খিয়াল নাই। আল্লাহ তাআলারে কেনে খুশ গইজ্জুম, আল্লাহর হাছে কেনে ফোঁইছুম, এছাড়া আর হনো চিন্তা নাই। আল্লাহর হাছে ফোঁছনত হনো বাধা অইলে, ইয়ান ঢাক দি যাইবার লাই রাজি নাই। এইভাবে যদি জান আর মাল উৎসর্গ গইজ্জে দে, ইবার নাম কোরবান, আল্লাহ তাআলা ইবা নিঃসন্দেহভাবে কবুল গরে। যদি আল্লাহ তাআলা এক্কান কোরবানি কবুল গইজ্জে দে, তইলে জীবনর সফলতার লাই ইয়ানই যথেষ্ট। আল্লাহ তাআলা মানুষরে সৃষ্টি গইজ্জে দে খোদা তোয়াইবার লাই। কি তোয়াইবার লাই? আল্লাহ বাদে আর কিছু ন, খোদা তো। ইয়ানর লাই আল্লাহ তাআলা সৃষ্টি গইজ্জে। জিনিস ইয়ান কোরবানির ভুতর 16 আনা, 32 আনা, 64 আনা থাকন গরি। ইয়ানর মইধ্যে হনো রকমর ভেজাল থাই ন ফারে। তখন আল্লাহ তাআলা ঘোষণা দিবো, আঁই কবুল গরিলুম। আঁই কবুল গরি। আল্লাহ তাআলা কোরআনে মজিদর মইধ্যে বয়ান দের কোরবানির ব্যাপারে। واتل عليهم نبأ ابني آدم بالحق। ও মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে অনর উম্মতর সামনে আদম আলাইহিস সালাতু ওয়াস সালামর দুই সন্তানর ঘটনা সঠিকভাবে তুলি ধরুন। কিভাবে? সঠিকভাবে তুলি ধরুন। যে হনো ঘটনা, যে হনো হতা, হনো রকমর ত্রুটি বিচ্যুতি ছাড়া সঠিকভাবে তুলি ধরিত ফারে যিবা আল্লাহ তাআলা। সঠিকভাবে তুলি ধরিত ফারে দে নবী অলে, পয়গম্বর অলে, আলাইহিমুস সালাতু ওয়াস সালাম। এছাড়া আল্লাহর অন্যান্য বন্দা অলে এক জাগার ঘটনা আর এক জাগার মইধ্যে তুলি ধইত্তে গেলে ভুল গরি ফেলায়। চৌমুহনী বাজারর সামনে ঘটনা অইলে মানুষ দুয়া আইয়েরে ইয়ত, উগ্গা ইয়ত হর ঘটনা এরকম অইয়ে, আর উগ্গা ফুদি দিয়েরে হর ঘটনা এরকম অইয়ে। খিয়াল গরি চাইয়ুন, যাচাই গরি চাইয়ুন, দুনোজনে তোড়ামোড়া ভুল গরি ফেলাইয়ে। ঘটনার বর্ণনাত দুনোজনে ভুল গইজ্জে। বেশকম গরি ফেলাইয়ে। ইয়ত্তুন আর কদ্দুর দূরে যাই ইতারাত্তু হুনিয়েরে আর একজনে ফেইন্না বাগানত যাইয়েরে ইয়ানর বর্ণনা দের। এডে আরো বেশি ভুল গরি ফেলাইয়ে। নাজিরাত ফোঁইছতে ফোঁইছতে আরো বেশকম অইয়ে। হঠাৎ বেশকম অইয়ে ঘটনা অইলো। অইয়ে না ন অইয়ে? ফত্রিকাত উইট্টে উইট্টে আরো বেশকম অইয়ে। আল্লাহর কালামত হনো বেশকম নাই। আল্লাহর বয়ানত হনো রকমর বেশকম অই ন ফারে। এ হতার লাই হঅর যে আল্লাহর কালাম ইবা হক। হক মানি যেডে হনো রকমর কি নাই, বেশকম নাই, ত্রুটি বিচ্যুতি নাই, হনো রকমর ভেজাল নাই। আল্লাহ তাআলা আল্লাহর হাবিবরে ফরমাদ্দে, বিল হক, অদে অদে সঠিকভাবে আদম আলাইহিস সালামর দুনো ফুতর ঘটনা অনর উম্মতর সামনে তুলি ধরুন, বয়ান গরুন। দোনো ফুতর ঘটনা তো বউত। ঘটনা হন্নান তুলি ধরিবো? আল্লাহ পাকে ফরমান, إذ قربا قربانا। যে সমত দোনো ভাইয়ে আল্লাহ তাআলার দরবারর মইধ্যে কোরবান দিয়ে, এই সমত ঘটনা যিয়ান ঘইট্যে, এই ঘটনা অনে সঠিকভাবে অনর উম্মত অলর সামনে তুলি ধরুম। আদম আলাইহিস সালাতু ওয়াস সালামর ফুতে কোরবানি দের। তইলে মানুষর ইতিহাস যিয়ত্তুন শুরু অইয়ে কোরবানিও ইয়ত্তুন শুরু অইয়ে দে না? আদম আলাইহিস সালাম আছে, ইতার স্ত্রী আছে হাওয়া আলাইহাস সালাম। ইন্দি দুই ফুত দুই ঝি। বিয়াগ্গুনে মিলি ছজনত্তুন তো হনো বেশি ন। ছজন। গোটা পৃথিবীত মানুষ মাত্র এই ছজন আছে। আর কোনো মানুষ আছে না? এখন তো পৃথিবীর মানুষ 600 কোটির ঊর্ধ্বে। এই সময়র মধ্যে কোরবানি শুরু অই গিয়ে। আল্লাহ পাকে ফরমায়, যে সমত তারা দোনোজনে, দোনো ভাই আল্লাহ পাকর দরবারর মধ্যে কোরবানি দিল। কোরবানি দুইজনে দিয়ে দে, কোরবানি দিয়ে দে কজন? দুইজন। আল্লাহ তাআলার অর্ডার অইয়ে দে, তারা দোনোজনরে, তোঁয়ারা দোনোজনে কোরবানি দও। অর্ডার অইয়ে দে দোনোজনর লাই কোরবানি দের দে দোনোজনে। আল্লাহ তাআলা ফরমান, فتقبل من أحدهما ولم يتقبل من الآخر। কোরবানি দোনোজনে দিয়ে, কোরবানি দোনোজনে দিয়ে। বড় ভাইও কোরবানি দিয়ে, ছোট ভাইও কোরবানি দিয়ে। এই দুইজনর ভিতর একজনর কোরবানি কবুল গরি লওয়া গিয়ে। আল্লাহ তাআলা ফরমাইয়ে, فتقبل من أحدهما। তারা দুইজনর ভিতর একজনর কোরবানি কবুল গরি লওয়া গিয়ে। কবুল গরি লইয়ে দে মানে আল্লাহ তাআলা। কবুল গরি লওয়া গিয়ে হঅর দে হনে? আল্লাহ তাআলা। কবুল গরইন্যা আল্লাহ তাআলা। কবুল গরি লইয়ে বুলি হঅর দে হনে? আল্লাহ তাআলা। فتقبل من أحدهما ولم يتقبل من الآخر। আরেকজনর তরফত্তুন কোরবানি দিয়ে আল্লাহ তাআলার তরফত্তুন কবুল গরি লওয়া ন যায়। আরেকজনর তরফত্তুন কোরবানি দিয়া গিয়ে, আল্লাহ তাআলার তরফত্তুন কবুল গরি লওয়া ন যায়। আল্লাহ তাআলা নিজেই বুঝের যে দুই ভাইয়র ভিতর এক ভাইয়র কোরবানি আঁই কবুল গরি লই, আরেক ভাইয়র কোরবানি আঁই কবুল গরি ন লই। কোরবান মানে হাছে উজান। এক ভাইয়ে কোরবানি দিয়েরে আল্লাহর হাছে উজাই গিয়ে, আরেক ভাইয়ে কোরবানি দিয়ে আল্লাহত্তুন দূরে সরি গিয়ে। কোরবানি দুনোজনে দিয়ে। এক ভাইয়ে কোরবানি দিয়ে, কোরবানি দিয়েরে খোদা ফাইয়ে। আরেক ভাইয়ে কোরবানি দিয়েরে খোদা হারাইয়ে। হতা বুঝত আইয়ের না? কেয়ামত ফইজ্জন্ত কোরবানির তামাশা ইবা চলিবো। শুরুত্তুন যে তামাশা শুরু অইয়ে, কেয়ামত ফইজ্জন্ত তামাশা ইবা চলিবো। খোদা তোয়ানর নামে, আল্লাহ তাআলার নামে কোরবানি বেগ্গুনে দিবো। এক দলর কোরবানি কবুল গরি লোয়া যাইবো, আর এক দলর কোরবানি কবুল গরি লোয়া যাইতো ন। হতা সোজা। কোরবানি কবুল অইয়ে নে ন অইয়ে, কবুল গরইন্যা বাদে কেউ হইত। কোরবানি কবুল অইয়ে নে ন, ইয়ান একমাত্র আল্লাহ বাদে কেউ ন। এই হতাল্লাই প্রত্যেক মুমিনত্তে দরহরি থাহন ফরিবো। কোরবানি তো দিলাম, আল্লাহ তাআলা কবুল গরি লইয়ে নি? আল্লাহ তাআলা কবুল গরি লন নি? কোরবানি দিয়েরে খোদা ফাইলাম না খোদা হারাইলাম, নাউজুবিল্লাহ। কারণ মানুষর শুরুত্তুন, মানুষর ইতিহাসর শুরুত্তুন আমল ইবা চলি। একজনে কোরবানি দিয়েরে খোদা ফাই, আরেকজনে কোরবানি দিয়েরে খোদা হারাইল। কোরবানি দিয়ে খোদা ফাইয়ে, ইতে বোয়া দিয়ে, ইতে কামিয়াব। কোরবানি দিয়ে খোদা হারাইয়ে, সর্বনাশ। কোরবানি দিয়ে খোদা হারাইয়ে, সর্বনাশ অই গিয়ে। আল্লাহ তাআলা ফরমান, قال لأقتلنك. কোরবানি দুই ভাইয়ে দিয়ে। এক ভাইয়র কোরবানি কবুল ন অয়, বড় ভাইয়র কোরবানি কবুল ন অয়, ছোড ভাইয়র কোরবানি। হাদিস দ্বারা কবুল অইয়ে দে ইবা বড়, কবুল অইয়ে দে ইবা ছোড। ইবা হাবিল আলাইহিস সালাম। কবুল ন অওয়া যে ইবা বড়, ইবা কাবিল। কাবিলর কোরবানি কবুল ন। এহন তো কবুল অইয়ে নে ন অইয়ে তার হনো লক্ষণ চিহ্ন আল্লাহ দুনিয়াত ন রাখে প্রকাশ্য। এই যুগর মধ্যে কোরবানি কবুল অর না ন অর লক্ষণ রাইক্যে আল্লাহ। কি রাইক্যে? লক্ষণ রাইক্যে। যার কোরবানি কবুল অইয়ে, আসমানর ইক্কেত্তুন অন আইয়েরে, অনে বেগ্গিন খাই ফেলাইয়ে। অনে, অনে খাই ফেলাইয়ে। যার কোরবানি আল্লাহ কবুল গরি ন লয়, আসমানর তরফত্তুন অন আইয়ে, ইন যেনে ফেলার এক্কেনে ফরি রই। যেনে ফেলার এক্কি, এনে ফরি রই। অনে যখন জ্বালাই ফেলাইয়ে, প্রমাণ অই গিয়ে, কোরবানি কবুল অইয়ে। অন যখন হাছদি ন আইয়ে, প্রমাণ অই গিয়ে, আল্লাহ তাআলা কবুল ন গরে। যিবার কোরবানি কবুল অইয়ে, ইবার হইলজা ডঁর অইয়ে। যার কোরবানি কবুল ন, ইতে যে মানুষ বেজাইল্যা, কোরবানি বেজাইল্যা, ইতার আমলত ভেজাল আর দোষ ত্রুটি, ইয়ান গোটা দুনিয়ার সামনে প্রমাণ অইয়ে। আঁর কোরবান কবুল ন অইয়ে, ইয়ান দোষ আঁর। আঁর দোষে আঁর কোরবানি কবুল ন। ইয়ান এহন ঢাহা কেনে দিয়ো? সম্মান তো হারাইলাম, সম্মান কেনে রাইক্যুম, ফথ আর উগ্গা বাছি লন ফইজ্জে বেকইস্যে। আঁর কোরবানি কবুল ন অয়, আঁর ভাইয়র কোরবানি কবুল অইয়ে। এ কারণে ভাইয়র প্রতি অন্তরর ভুতর হিংসা আই গিয়ে। কি আই গিয়ে? হিংসা আই গিয়ে। অনেকে ভালা হাম গইল্যে, নেক হাম গইল্যে, সুন্দর হাম গইল্যে, ইবার প্রতি অন্তরর মাঝে দয়া মায়া আইয়ন চাই। যদি দয়া মায়া আইয়নর জাগাত ইবার প্রতি হিংসা আই গিয়ে যে, আমলর ইন্দিও সর্বনাশ অই গেলাম গই। হিংসা ভিতরে ঢুকনে সর্বনাশর শেষ প্রান্তত ফোঁছিলাম গই। কাবিলর অন্তরর মধ্যে হিংসা আই গিয়ে। ইতার কোরবানি কবুল অইতো, আঁর কোরবানি কবুল ন অইতো। আঁই ইতারে একবার চাই। ইতারে একবার চাইলে তোঁয়ার কোরবানি কবুল অই যাইবো জানা? নাকি সর্বনাশ অইবো, আরো সর্বনাশ অইবো যে? যে হনো বেঈমানত্তে, বেআক্কলত্তে সইত্য হতা বুঝন ন। বেঈমান, বেআক্কল, জালিম, ইতাত্তে সইত্য হতা, হক হতা বুঝন ন। সব সময় ইতে যিয়ান মনে গরে, ইয়ানরে হক বুলি বুঝিবো। ইতার জ্ঞানরে ইতে সইত্য মনে গরিবো, ইতার জ্ঞানরে ইতে আসল হাম বুলি বুঝিবো। কাবিলর অন্তরত যখন নাকি হিংসা আই গেল, হিংসা ইয়ান সাথে সাথে প্রকাশ গরি ফেলাইয়ে। হিংসা প্রকাশ গরি ফেলাইয়ে। কি হঅ? قال لأقتلنك. বড় ভাইয়ে ছোড ভাইয়রে হঅর, আল্লার কসম, আঁই তোরে জরে দিয়ুম, আঁই তোরে হত্যা গইজ্জুম। আল্লার কসম, হনো সন্দেহ নাই, অবশ্যই আঁই তোরে হত্যা গইজ্জুম। ভালা হাম গইজ্জে, অদে অদে গইজ্জে, নির্ভেজাল গইজ্জে, ইয়ান কি দোষ অইত ফারে না? কিন্তু হক হামরে, নির্ভেজাল হামরে বেইমানর অভ্যেস দোষ মনে গরে। বেইমানর অভ্যেস ইয়ানরে কি মনে গরিবো? ইয়ানরে দোষ মনে গরিবো, ইয়ানর বিরুদ্ধে গায়। সাবধান, এরকম হনো আয়াত অনে গরিন নে। বেশি সাবধান। লাম্বা লাম্বা লিখছে, দিলে হাম অইতো ন। ইমান আমলর হেফাজত অতি সাবধানতার মাধ্যমে গরি যন ফরি। তো ইমান লইয়েরে মরিত ফাইজ্জুম। আশা পুরা গরা যায় আল্লাহ তাআলার তরফে। এ কাবিল জালিমে কি হঅর? আল্লাহর কসম, অবশ্যই আঁই তোরে হত্যা গরি দিয়ুম। তারা দোনো বড় ভাই ছোড ভাইয়র মইধ্যে বড় ভাই দুর্বল রকমর, ছোড ভাই সবল, শক্তিশালী। দুর্বল ইবা হদ্দে শক্তিশালীরে জোরাই দিয়ে। আঁরার দেশর মইধ্যে এরম লাট্টো-কাট্টো মাইনষে যদি বলি উগ্গুয়ারে হয়, তোরে আঁই হাই, তোরে জরাই। ইয়ান মস্কারির মতন অইবো না হতা? ইতে যদি আস্তে গরি চঅর উগ্গুয়া মারি দে, খোয়াইশ গরি, লাট্টো ইয়েরে তোয়াই ফাইবো না? কিন্তু সত্যবাদী সব সময় সত্যর উঅর থাকে। যিবা হক্কানি মানুষ, ইবা সব সময় হকর উঅর থাকে। হক্কানি মানুষ হকর উঅর থাকে। সত্যত্তুন লড়িয়েরে, হকত্তুন সরিয়েরে, ইবা হনো হতা হইতো ন, হনো হাম গইত্তো ন। সত্যবাদী মানুষ, হক্কানি মানুষ, দুনিয়া উল্ডি যক গই, সত্যত্তুন লইত্তো ন, হকত্তুন সইত্তো ন। ছোড ভাইয়ে কি হঅর? বড় ভাইয়ে হঅর, আঁই জরাই দিয়ুম তোরে অবশ্যই, আল্লাহর কসম। ছোড ভাইয়ে বইন হইতো চাই, কে তো চাই, আঁরে জরাইবার লাই। হারে হনে জরায় একবার চাই। ছোড ভাইয়ে অস্ত্র আতত লন ফাইত্তো ন, খোয়াইশ গরি চঅর উগ্গুয়া দিত ফাইল্লে বাঁচে। এবারে তো দেখো। এইরকম হনো কথা নাই। ছোড ভাইয়ে কি হয়? قال إنما يتقبل الله من المتقين. আল্লাহ তাআলা বয়ান দের কোরআনে মজিদত, إنما يتقبل الله من المتقين. যে হনো এবাদত, যে হনো আমল, যে হনো কোরবানি একমাত্র আল্লাহ তাআলা গ্রহণ গরি লয় যে, যারা আল্লাহর ডর ভয় ভিতরে রাখিয়েরে আমল গরের, ইতারার তরফত্তুন। যারা আমল গরের দে হার ডরে, আমল গরের দে আল্লাহর ডর লইয়েরে, আল্লাহর ভয় লইয়েরে। আঁই এদ্দে অনত আমল গইত্তাম লাইলে সিটে মারিয়েরে গরি। বাইরার বল, বউত জোর দেহাইয়েরে আমল গরি। ইন কিছু নাই। যারা আল্লাহ তাআলা ডরাই ডরাইয়েরে আমল গরে। আল্লাহ তাআলার ডর ভয় অন্তরর ভুতর রাখিয়েরে আমল গরে। একমাত্র আল্লাহ তাআলা ইতারার তরফত্তুন আল্লাহ তাআলা ইতারার আমলরে গ্রহণ গরি লয়। বর ফুতে হতা ইয়ান হইয়ে দে, এন সিলকৃত উন্নত হতা। আল্লাহ তাআলা হতা ইয়ানরে কিয়ামত ফইজ্জন্ত জিন্দা রাই দিয়ে কোরআনত। হযরতে হাবিল আলাইহিস সালামর হতা ইয়ানরে আল্লাহ হডে রাই দিয়ে? কোরআনত জিন্দা রাই দিয়ে। আল্লাহ যেরকম চাই, ইতার জবানদি হতা এরকম বাইরে। إنما يتقبل الله من المتقين. তুঁই আঁরে কিল্লা জরাইতে? কবুল অন ন অন, ইন তো আল্লাহর আতত। আল্লাহ তাআলা কবুল গরি লইয়ে আল্লাহর ইচ্ছা। এডে হনকিয়ার আত নাই। আল্লাহ তাআলা কবুল ন গরে আল্লাহর ইচ্ছা। এডে হনকিয়ার গজ্জুর নাই, আছে না? হনকিয়া গজ্জুর দেহায়, অ খোদা, কবুল ন গরিবো কেনে? গরন গরিবো। কবুল গরাইত ফারিবো না? ফারিবো না? ফারিবো না? সম্ভব না। কবুল গরইন্যা ইবা আল্লাহ, কবুল ন গরইন্যা ইবা আল্লাহ তাআলা, আর কেউ। তবে আল্লাহ কবুল গরিবো হার তরফত্তুন, হার আমল কবুল গরিবো? যারা মুত্তাকি, যারা আল্লাহরে ডরে, আল্লাহর ভয় লইয়েরে জীবন কাটায়। আমল যিগান গরের আল্লাহরে ডরাই ডরাই গরের যে, নামাজ ফরের যে আল্লাহরে ডরাই ডরাই। নামাজ ফরের যে, অজু বানার যে আল্লাহরে ডরাই ডরাই, আল্লাহ হনো নারাজ অন হনো কিনা দি। রোজা রাখের যে আল্লাহ তাআলারে ডরাই ডরাই। হনো ত্রুটি বিচ্যুতি অর নি, আল্লাহ হনো মুখ চাই মেলা মারের নি। আঁই এদ্দে হনো ত্রুটি বিচ্যুতি ওয়ালা হনো জিনিস কবুল গইজ্জুম না, গইজ্জুম না। আঁরে হনকিয়ে হরাব দে দেরে। সিডে সিডে চলিবো দে, কুরো খাইতো ন। উম যদি এরে অনর হাতালা ভরি আনিয়ে আঁরে দে, আঁই তো লইতাম। এরকম ত্রুটিযুক্ত জিনিস তুঁই খোদার দুয়ারত কেনে আল্লাহরে দেও, আল্লাহরে গোছাইবার চেষ্টা গরো? ত্রুটিওয়ালা জিনিস। 1 গ্রাম দুধ, একবারে খাঁটি দুধ গরু, এক ফোঁটা পেশাব গইজ্জে আঁই দেইক্যি। আঁরে হনকিয়ে মনা দিলে, আঁই এডে আত দিয়ুম না হইলে, ড্রাইভার ডাক দি দিয়ুম না? কিয়া? ইন দুধেরি। অরত ফইল্লে অর ন ফাগিবো, লুঙ্গিত ফইল্লে লুঙ্গি ন ফাগিবো, গাত বাজিলে গা ন ফাগিবো। তরাতরি সরি দিয়ুম। 1 গ্রাম দুধর ভুতর এক ফোঁটা পেশাব। হডে 1 গ্রাম দুধ, হডে এক ফোঁটা পেশাব। এক ফোঁটা পেশাবর হারনে পুরা 1 গ্রাম দুধ। দুনিয়াত হনো ভালা মাইনষে, হনো মোমেন মুসলমানে কবুল গরি? আর কাফের ইতে তো মুত হায়, ইতার লাই অসুবিধা নাই। কাফের হনো মানুষ। আল্লাহ কোরআনে মজিদ ফরমায়। ইতে মানুষর পর্যায়ে নাই, হ্যাঁ, কাফের বেঈমান। 1 গ্রাম দুধর ভুতরে এক ফোঁডা ফেশা ফইল্লে তুই যদি কবুল ন গরস, তোর এবাদত ইনর মইধ্যে হতাইন ভেজাল, আল্লাহ কবুল গইত্তো বই রইয়ে। এই হতার লাই যে হনো এবাদত পরিপূর্ণভাবে ভেজাল মুক্ত। আল্লাহ আঁরারে তৌফিক দান। এই হতা ইন ফুইনতে লাগবে, অসুবিধা অর না? ইন জানন দরকার ন না? আঁর তো জানন দরকার, অনরার তো জানন। তো সব ইনর দ্বারা লাভ অর না ক্ষতি অর? যিবা ক্ষতি অর বুলি হঅ, আঁর জানা মতে ইবা অত জাইনতো ন ফারলা, এইভাবে হতা বলে। আল্লাহর বন্দা দুই একজনে জানে যে অশান্তি হা লাগে। ইন আছে যে ইতো আঁরার ভিতর আল্লাহ খোদার প্রতি চেতনা ইয়ান আছে। হোয়া হই গেলে গই, চেতনা ইয়ান থাইবো ফান লান না? তুঁই ক্ষতি অর কেনে বুঝিলা, লাভ ন অর ইয়ান হন্দি বুঝিলা? এ হতার লাই ভালা হামর প্রতি বেগ্গুনে সাহায্য গরিবে, আগে বাড়াইবার চেষ্টা গইজ্জো। যে হনো ভালা হামরে আগে বাড়াইবার চেষ্টা গইজ্জো। খারাপ হাম ইয়ানরে অনর নির্মূল নিশ্চিহ্ন গরিবার লাই চেষ্টা গইজ্জো। ইয়ান প্রত্যেক মানুষর দায়িত্ব। প্রত্যেক মুমিন মুসলমানর দায়িত্ব। যে হনো এবাদত আল্লাহ তাআলা কবুল গরে দে, হার এবাদত? যারা আল্লাহ তাআলারে ডরাই ডরাইয়েরে হাম গরে, ইতারার এবাদত। যারা আমল গরে দে আল্লাহর নারাজিত্তুন বাঁচিয়েরে, কিত্তুন বাঁচিয়েরে? আমলর ভিতরে এন হনো হাম ন গরের, যে হামে আল্লাহ কি অইবো? নারাজ অইবো। উগ্গুয়া সাহাবি, সাহাবায়ে কেরাম তো ইতারারে ধাপে ধাপে বেগ্গিন বুঝাই দিয়ে যখন হযরতে মুহাম্মদ মুস্তাফা, ইতারা তো কলমা ফরানোর ফোঁয়ারে ফোঁয়ারে বেগ্গিন জানি ন ফেলায়, আস্তে আস্তে জানি দিয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম লইয়েরে মসজিদত বইস্যে, যে হনো হতা হঅ। সাহাবি উগ্গুয়া আইয়েরে মসজিদত ঢুকি নামাজ ফইজ্জে এক সাইডে, দুই রাকাত, চাইর রাকাত যা ফইজ্জে ফইজ্জে। ফরিয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বৈঠকত আইয়েরে বইস্যে। সালাম দিয়েরে বইস্যে, হুজুরে সালামর জোয়াব দিয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সালামর জোয়াব দিয়েরে সাহাবিরে হদ্দে, "صل فإنك لم تصل।" নামাজ যাইয়েরে আবার ফর, তুই নামাজ ন ফরর। অথচ মানুষ ইবে নামাজ ফরি আইস্যে হুজুরর সামনে, হুজুর নিজেও দেইক্যে। ইয়ে যারা আছে সাহাবায়ে কেরাম রাদিয়াল্লাহু আনহুম, ইতারা বেগ্গুন। তো হুজুরে ফরমাদ্দে, "صل", আবার দেই নামাজ। "فإنك لم تصل", তুই নামাজ ন ফরর। নামাজ ফইজ্জে দে না? হুজুরে ফরমাদ্দে, তুই নামাজ। বেচারা যাইয়েরে আবার ফইজ্জে হতা হতা। যত রাকাত আগে ফইজ্জিল, এত রাকাত আবার ফইল্লো। ফইজ্জে দে আগে যে নিয়মে ফইজ্জিল, এহনো এ নিয়মে ফইজ্জে। ইতে এরে হইন্যা ফরেদ্দে যেদ্দুর জানে ইয়ান সামনে রাখি, এরে হইন্যা ফরেদ্দে ন জানে যে। এরিমে ফরেদ্দে। নামাজ ফরিয়েরে আবার আইস্যে। সালাম দিয়েরে বইতে হুজুরে জবাব দিল, "صل فإنك لم تصل"। আবার যঅ নামাজ ফরি লঅ। নামাজ ফইজ্জো যে আবার ফরো। নামাজ ফইজ্জো যে আবার ফরো। কিয়া? "فإنك لم تصل", তুঁই নামাজ ন ফরো। তার মানে ফইজ্জো যে মোটামুটি বেচারা এভাবে তিনবার ফইজ্জে। তিনবারর ফরে হদ্দে, "ইয়া রাসূলুল্লাহ, আঁই ইয়াত্তুন তো আর বেশ কিছু ন জানি।" যখন ভুল গরেদ্দে ইয়ান তান ভিতর অনুভূতি আইল, হুজুরে বারবার ন হইয়েরে হালি নামাজ ফরো, ভুল গরেদ্দে ইয়ানর অনুভূতি সৃষ্টি অয়। ভুল গরেদ্দে ইয়ানর অনুভূতি সৃষ্টি অয়। এহন হদ্দে, "ইয়া রাসূলুল্লাহ, আঁই তো ইয়াত্তুন আর বেশ ন জানি।" তই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, বইয়ো। নামাজ এন ফরিবে, এইভাবে থিয়াইবে, ইয়ান ফরিবে, ইয়ান ফরিবে। রুকু এইভাবে গরিবে, রুকুর মধ্যে দম লইবে। রুকুত্তুন এইভাবে থিয়াইবে, থিয়াইয়েরে দম লইবে। থিয়াত্তুন সাইজদাত যাইবে, সাইজদার মধ্যে দম লইবে। সাইজদাত্তুন উডিবে, উডিয়েরে আবার দম লইবে। আবার সাইজদার মধ্যে যাইবে, এডে আবার দম লইবে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক রাকাত নামাজ কিভাবে ফরিবো? যিন ভুল গইজ্জে, ইন বুঝিত ফারে ফান গরি বাতাই দিয়ে। ইবা বুখারী শরীফর হাদিস, মুসলিম শরীফর হাদিস, বিশুদ্ধ হাদিস। এ হতার লাই প্রত্যেক মনে যে হনো এবাদত গইজ্জুম, এরে ন জানা কিছু আছে নি হনো জানিবার চেষ্টা গইজ্জুম। বিশুদ্ধভাবে জানিয়েরে এ মাফিক আমল গইজ্জুম। ইয়ার ফরেও ভিতরে ডর থাহন ফরিবো। অদে গরিত ফাইল্লাম নি, আমল গরিত ফাইল্লাম নি, আল্লাহ তাআলা দয়া গরিয়েরে কবুল গরি লন নি। মানুষর আমল আল্লাহ কবুল গরে দে। إنما يتقبل الله من المتقين. আমল গরিবো দে আছে, আল্লাহর ডর ভিতরে রাইয়েরে, আল্লাহ তাআলার ভয় ভিতরে রাইয়েরে, সমস্ত ভেজালত্তুন আমলরে মুক্ত রাখন ফরিবো, আমলরে মুক্ত রাখন ফরিবো। যে হামর উঅর আল্লাহ নারাজ, আল্লাহর আজাব আর গজব, ইনত্তুন সরি থাহন ফরিবো, নিজরও বাঁচাই রাখন ফরিবো, আমলরও বাঁচাই রাখন ফরিবো। এরকম ভাব লইয়েরে এবাদত গইল্লে, ইয়ান ছোডত্তুন ছোড, আল্লাহ তাআলা ইয়ানরে ফাআরর মতো গরি কবুল গরি লইবো। আর আল্লাহর নারাজির ভিতরত্তির হাম, ইয়ান হিমালয় পর্বতর মতো, আল্লাহ তাআলা ইয়ানরে জররা পরিমাণ ধরিয়েরে কবুল গইত্তো। إنما يتقبل الله من المتقين. এ হতার লাই সামনে যে কোরবানি ঈদ, কোরবানি ঈদ গইজ্জুম যে, প্রথম নম্বরত শিরিকত্তুন নিজরে কোরবানির বাঁচাই রাখন। কিয়ত্তুন? শিরিক। এডে হনো শিরিক ন। কুফরত্তুন বাঁচাই রাখন ফরিবো। এডে হনো কুফরর হনো বো বাস ঢুকের নি হনো? ইয়ানর নাম অইয়ে দে আল্লারে ডরাইয়েরে আমল গরন। ইয়ানর নাম অইয়ে দে কি? শিরিকত্তুন বাঁচন মানি আল্লারে ডরাইয়ে। কুফরত্তুন বাঁচন মানি হারে ডরাইয়ে? আল্লারে ডরাইয়ে তো কুফরত্তুন বাঁচন গরের। আঁর কোরবানির ভিতর শিরিক কুফরর কিছু থাইতো ন। আঁর কোরবানির ভিতর শিরিক কুফরর কিছু থাইতো ন। দুই প্রকারর শিরিক আছে, আসল শিরিক, যিবা বড় শিরিক, আর উগ্গা অইয়ে দে দুই নম্বরর শিরিক, যেন নাকি হনকিয়ারে দেহাইবাল্লাই আমল গরন। আঁই 4-5 লাখ টিঁয়া দি গরু লই চইল্লে উগ্গা। বেগ্গুনে হই, ফেসবুকত গোটা দুনিয়ায় ছড়াই দিবো। ইতার তো ভিতরে ভিতরে লেসকনিয়ে। এই প্রদর্শনী ইবা দুই নম্বর শিরিক। নেক আমল মানুষরে দেহাইবাল্লাই, মানুষর প্রশংসা অর্জন গরিবাল্লাই, মানুষে ভালা হাম, ভালা হইবাল্লাই নেক কাম গরন, ইবা দুই নম্বর শিরিক। ক নম্বর শিরিক? ইবারে হয় যে রিয়া, ইবারে হয় যে প্রদর্শনীর আমল। ইবারে হয় যে কিয়র আমল? প্রদর্শনীর আমল। হোদা হোয়ানির আমল ন, প্রদর্শনীর আমল। আঁর কোরবানি শিরিক মুক্ত অন ফরিবো, কুফর মুক্ত অন ফরিবো। আঁর কোরবানি হারাম মুক্ত অন ফরিবো। আঁর কোরবানি কি অন ফরিবো? যদি কোরবানি ইবা হারাম যুক্ত, আল্লাহ কবুল গরিবো না? এক ফোঁটা ফেশাব গইল্লে গোটা 1 গ্রাম দুধ কবুল ন গরির। এক্কান এবাদতর ভিতর ফরিষ্কার হারাম ঢুকি গেইয়ে, আল্লাহ কেনে কবুল গরিবো? নাউজুবিল্লাহ, আল্লাহ মোহতাজ অইয়ে দে না? আল্লাহ পবিত্র। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান দিদ্দে, ইন্নাল্লাহা তাইয়্যিব, আল্লাহ পবিত্র। লা ইয়াকবালু ইল্লা তাইয়্যিবা, পবিত্র ছাড়া আর কিছু আল্লাহ গ্রহণ গইত্তো ন। পবিত্র ছাড়া। আঁর কোরবানিত যদি শিরিক ঢুইক্কে দে অয়, কুফর ঢুইক্কে দে অয়, হারাম ঢুইক্কে দে অয়, কোরবানি পবিত্র রইয়ে না নাফাক অইয়ে? এ কাবিলর কোরবানি নাফাক অইয়ে দে, কবুল ন গরে। হাবিল আলাইহিস সালামর কোরবানি ইন বেগ্গিনত্তুন মুক্ত আছিল দে, আল্লাহ তাআলা কবুল গরিল। কোরবানিল্লাই গরু কিনিদ্দে, ছঅল কিনিদ্দে, ফইসাউন বেগ্গুন হালাল অন ফরিবো। ফইসাউন বেগ্গুন মাইজ্জা ফইসা দিয়েরে কোরবানি অইতো ন। আরেকজনর হক মারিয়েরে ফইসা জোগাড় গইত্তে দি অন্দি কোরবানি, আরেকজনর হক নষ্ট গরি ফইসা জোগাড় গইত্তে দি অন্দি কোরবানি অইতো ন। হাবিলর কোরবানি যেন কবুল ন গরে আল্লাহ তাআলা হই দিয়ে কোরআনত, আঁরগানও এই পর্যায়ে যাইবো। যদি আঁর কোরবানির ফইসার ভিতর উগ্গা সুদর টিঁয়া ঢুইক্কে, 1 লক্ষ টিঁয়া দি গরু লই, এডে টিঁয়া উগ্গা সুদর আছে। এডে টিঁয়া উগ্গা কিয়র আছে? সুদর টিঁয়া দিয়ে ব্যাংকত্তুন ফাইয়ে, এত্তুন টিঁয়া গরি ঢুকাই দিয়ে। 1 লক্ষ টিঁয়া গরুর কোরবানি আল্লাহ কবুল গইত্তো ন। উগ্গা সুদর টিঁয়া গেল। সুদর টিঁয়া উগ্গা ন, এক ফইসা ঢুকিলেও আল্লাহ কবুল গইত্তো ন। 1 লাখ টিঁয়া দি গরু কিন্নি, এডে 1 টিঁয়া আছে যে ঘুষর। কি ঘুষ, বউত কি আল্লার বন্দা অলে ঘুষ হা দে না, না? ঘুষ ন হয়। উপহার হয়, উপঢৌকন হয়, অনর হাদিয়া হয়, তোহফা হয়, বকশিস হয়। ন বুঝো? এক এক নামে জায়েজ গরেদ্দে হারামরে। জরুরি বেরাইম্মার ফেশাব লাল। চিনি দি ইউজ, ইনরে কিয়ামত ফইয্যন্ত খাজুরর রস খাইলে খাজুরর রস অইবো না? দুই ফিডা হঅন যাইবো না ইন দি? কথা খুব খেয়াল। ফইসা বেগ্গুন হালাল অন ফরিবো। এডে সুদর, হারামর, ঘুষর হনো ফইসা থাইক্তো ন। 1 টিঁয়া ঘুষর যদি থাকে তো 1 লাখর ভিতর কোরবানি অইতো ন, কোরবানি আদায় অইতো ন, কোরবানি অইতো ন। হনিকিয়ার কোরবানি ওয়াজিব অইয়ে আছে, বউত মানুষ আছে, যারাত্তে বছর গুলা খাইত ফারের, খাইয়েরে আরো ধানে চলি 50,000 টিঁয়া বা 20-30 হাজার টিঁয়া বাঁচি থাকে, ধানে চলি ইয়েনে ওইয়েনে উৎপাদনে, ইতারা কোরবানি গরন ফরিবো। কোরবানি গরন মানে গরু জরন ফরিবো না, উগ্গা ছঅল। কি? উগ্গা 2 বছইজ্জা ছঅল, হ বছইজ্জা? 2 বছরত্তুন 1 মিনিট কম অইলে অইতো না। ছঅল 1 বছরত্তুন 1 মিনিট কম অইলে 1 বছইজ্জা ছঅল, আঁই ভুল গইজ্জি। ছঅল হ বছইজ্জা? গরু 2 বছর, গরু, মইষ 2 বছর। ছঅল 1 বছরত্তুন 1 মিনিট কম অইলে অইতো ন। গরু 2 বছরত্তুন 1 মিনিট কম অইলে, 1 দিন ন, 1 মিনিট কম অইলে অইতো ন। দাইত্তে ন থাইক্তে ইন ফরর হতা, বয়স অইয়ে না 1-2 বছর ইয়ান। দাই মারি লন ফরিবো। এহন গরুরে এন ভাবে হাবা দে, 1 বছইজ্জা হোক, গরু ইবারে 3 বছইজ্জা, 4 বছইজ্জা গরুর মতো লাগে। এ হতাল্লা খুব সাবধান কোরবানি গরু লইতে। বেশি সাবধান। বেশি সাবধান। কোরবানি গইজ্জুম যা, কোরবানি গইজ্জুম। 1 ফইসা ঘুষর থাইতো ন হডে। কোরবানির ফইসা। তিন চাইর জনে কোরবানি গরির। চাইর জনর মইধ্যে তিন জনর ফইসাত হনো বেজাল নাই, আর একজনর ফইসার মইধ্যে 1 টিঁয়া সুদর আছে, ঘুষর আছে। কোরবানি ইতার অইতো ন, কিয়র অইতো ন। আল্লাহ তাআলা বেজাল কবুল ন গরে, সোজা কথা। আল্লাহ পবিত্র, বেজাল কবুল, হাদিস বুখারী শরীফত। إن الله طيب لا يقبل إلا طيبا. সাবধান। 1 টিঁয়া ঘুষর অইলে আল্লাহ কবুল যদি ন গরত, মাইয়াফোয়ার বরত্তুন কোরবাইন্না ছঅল দিয়ে দে, ফোয়ার বরত। কোরবাইন্না গরু দিয়ে দে, ইবা ফুরা ঘুষ ন না? ছঅল ইবা গোডা ঘুষর ছঅল। গরু ইবা গোডা, গোডা ঘুষ। ইব্রাহিম আলাইহিস সালাম ডইক্যা আল্লার অর্ডার ফালিবেল্লা ফোয়া লইয়েরে গরু ইবা জির হোরত ফাডাই দিল। হযরত হাবিল আলাইহিস সালাম যেরিম্মা আল্লার অর্ডার মানিবেল্লা ফোয়া লইয়েরে সর্বোত্তম যিয়ান সম্পদ আছে ইয়ান নেলা দি ফেলাইয়ে, দ্বিধাবোধ গরন ছাড়া। মাইয়াফোয়ার বরত্তুন ছঅল ইবা গরু ইবা এরিম্মা দে ন। ছঅল ইবা তে গরু ইবা যদি ন দে, এ মাইয়াফোয়া ওর ঘরত সুখ ফাইতো ন। এরা হন না হন, এহন ভুল অইবো না? ফাইবো না সুখ? যেতো কোরবানর দিন হাছাই আইবো, বুইজ্জা বুড়ি আগ গরি চাই থাইবো দে। বেয়াইরে বাড়িত্তুন ছঅল ন হাইয়ে, ন হাইয়ে ধরফরাইবো দে। এত বড় জালিম বেঈমান ইতে। এক কথা হইবো, জাল জালা অলে ঠেস মারিবো, বউ হুনে ফান, সামনাসামনি হইতো। আর উগ্গোরে হইবো দে, ইতি হুনে ফান, নোয়া বউ হুনে ফান। তিতে তিতে বানাই ফেলাইবো, ন বানাইবো? এরকম দরদি ছঅল দি কোরবানি গইল্লে খোদার কসম হারাম। ইতে বেইমান। মুসলমান আলেম বেগ্গুনত্তুন, যারাত্তে এলম আছে, তারাত্তে উজর লইয়ো, না তো এলম নাই। এমনে গোশত গরু দি, গোশত ছঅল দি কোরবান।